अस्माकं तु विशिष्टा ये तानि बोधद्विजोत्तम నాయక మమ సైన్యసా సంజ్ఞాతం తాన్ బ్రవీమితే. ఓ బ్రాహ్మణోత్తమ, ఇక మన సైన్యంలో ఉన్న నాయకులు సుప్రసిద్ధులు అయిన వాళ్ళ గురించి కూడా మీకు చెబుతాను. అంటే ఇప్పటి వరకు ఎవరిని పరిశీలించి చూసారు? పాండవ సైన్యం కదా, దుర్యోధనుడు. ఇప్పుడు ఏం చెప్తున్నారు? దుర్యోధనుడు ఇంకా పాండవ సైన్యం అయింది, ఇప్పుడు మన సైడ్ సైన్యం చూద్దాం అని ఎవరితో చెప్తున్నారు? ద్రోణాచార్యుల వారితో చెప్తున్నారు. సో మన సైడ్ ఎవరెవరు ఉన్నారు? సుప్రసిద్ధులు అయిన వాళ్ళు మన సైడ్ ఎవరెవరు ఉన్నారు అని చెప్తున్నారు. సో మీరు అంటే ద్రోణాచార్యుల వారు, భీష్మ పితామహుడు, కర్ణుడు, కృపాచార్యుడు, అశ్వత్థామ, వికర్ణుడు, సోమదత్తుని పుత్రుడైన భూరిశ్రవుడు వంటి ఎప్పటికీ యుద్ధంలో విజయం సాధించేవారు. సో వీళ్ళకి ఓటమి అనేది లేదనమాట. సో ఎప్పుడు కూడా వాళ్ళు యుద్ధంలో విజయాన్ని సాధించేవాళ్ళు. అలాంటి వాళ్ళు ఉన్నారు. ఇంకా నా కొరకంటే దుర్యోధను కోసం ప్రాణాలు అర్పించడానికి సిద్ధపడ్డ శూరులు ఇంకా పలువురు ఉన్నారు. వారు వివిధ శస్త్రాస్త్రములతో కూడి మరియు యుద్ధ విద్యలందు నిపుణులైన వారు. చెప్తున్నారు మన సైనిక బలం అపరిమితం. అంటే వాళ్ళకి 11 అక్షౌహిణుల సేన ఉంది కదా, అదే చెప్తున్నారు. మనది అపరిమితం. మరియు మనం భీష్మ పితామహుడిచే సంపూర్ణంగా రక్షింపబడుతున్నాం. కానీ భీముడిచే జాగ్రత్తగా రక్షింపబడుతున్న పాండవ సైన్యం పరిమితమైనది, అంటే లిమిటెడ్. అంటే మన సైన్యం యొక్క సంఖ్య చాలా ఎక్కువగా ఉంది, అవతల వైపు సైన్యం యొక్క సంఖ్య చాలా తక్కువగా ఉంది అని చెప్తున్నారు. మీరందరూ సైన్యం యొక్క సేనా వ్యూహంలో వ్యూహాత్మక స్థానాల వద్ద నిలిచి భీష్మ పితామహుడికి పూర్తి రక్షణ ఇవ్వాలి అని పలికెను. సో వాళ్ళు భీష్మ పితామహులను ప్రొటెక్ట్ చేయాలి. అంటే వాళ్ళని ముందుగా వెళ్ళి నీకు అందరూ వాళ్ళకి సరౌండింగ్ లో ఉండాలన్నమాట. సో ఎందుకంటే భీష్మ పితామహులు ఉంటేనే వాళ్ళకి విజయం సాధ్యం అనేది వాళ్ళకి చాలా స్ట్రాంగ్ ఫీలింగ్. ఎందుకంటే వాళ్ళకి ఇచ్చా మరణం ఉంటుంది కదా. సో ఎవరు వాళ్ళని ఇది చేయలేరని. సో అందుకే దుర్యోధనుడు చెప్తున్నారు. ఎవరితో? ద్రోణాచార్యుల వారితో ఇదంతా వాళ్ళు డిస్కస్ చేస్తూ ఉన్నారు. అప్పుడు ఏమైంది? కురువంశ మహాపరాక్రమవంతుడును వృద్ధ పితామహుడును అయిన భీష్ముడు దుర్యోధనుడి సంతోషం కలిగించేలా సింహగర్జన వంటి ధ్వని కలుగునట్లుగా తన శంఖాన్ని పెద్ద శబ్దంతో పూరించారు. సో ఇదంతా డిస్క్రిప్షన్ అయ్యాక అక్కడ భీష్మ పితామహులు ఏం చేస్తారు? వాళ్ళ శంఖాన్ని ఊదుతారన్నమాట. చాలా గంభీరంగా శబ్దం వస్తుంటుంది దాంట్లోంచి. మొదటిగా వాళ్ళే దాని శంఖాన్ని పూరిస్తారు. తర్వాత వాళ్ళ సోల్జర్స్ దగ్గర చాలా చాలా ఇన్‌స్ట్రుమెంట్స్ ఉంటాయి కదా! వాద్యాలు, శంఖాలు, బేరులు, శృంగములు, ఇతరత్ర కింగ్స్ దగ్గర కూడా శంఖులు ఉంటాయి కదా! సో వాళ్ళంతా దాన్ని మోగిస్తారన్నమాట. సో దీనివల్ల ఏంటంటే భీకరమైన ఒక ధ్వని అనేది యుద్ధ క్షేత్రంలో వినిపిస్తుందన్నమాట అందరికి. సో వీళ్ళు మొదటిగా స్టార్ట్ చేశారు. సో నెక్స్ట్ ఏమవుతుంది? తథా శ్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితో మాధవః పాండవశ్చైవ దివ్యో శంఖో ప్రదద్మతుః. అప్పుడు తెల్లని గుర్రాలతో కూడిన మహారథంలో కూర్చున్న కృష్ణుడు మరియు పాండుకుమారుడు అర్జునుడు కూడా తమ దివ్య శంఖాలను పూరించారు. సో మొదటిగా వీళ్ళు పూరించి స్టార్ట్ చేస్తారు. తర్వాత పాండవుల సైడ్ ఉన్న శ్రీకృష్ణ పరమాత్మ, అర్జునుడు కూడా వాళ్ళు కూడా తమ తమ శంఖాలను పూరిస్తారు. సో శ్రీకృష్ణుడు వచ్చి పాంచజన్యం. అంటే శ్రీకృష్ణుని యొక్క శంఖం పేరు పాంచజన్యం. అర్జున్ యొక్క శంఖం పేరు దేవదత్తం. ఇక్కడ వాళ్ళ శంఖాల పేర్లు ఇక్కడ పెట్టారన్నమాట. సో శ్రీకృష్ణుడి శంఖం పాంచజన్యం, అర్జునుడిది దేవదత్తం, భీమునిది పౌండ్రకం వాళ్ళు ఊదుతారు. తర్వాత ధర్మరాజు వచ్చి అనంత విజయాన్ని ఊదుతారు. నకుల సహదేవులు వచ్చి సుఘోష అండ్ మణి పుష్పకాలను వాళ్ళు పూరిస్తారు. తర్వాత వీళ్ళందరూ అయ్యాక ఫాలోవర్స్ అన్నమాట. కాశీరాజు, శిఖండి, ధృష్టద్యుమ్నుడు, విరాటుడు, సాత్యకి, ద్రుపదుడు, ఉప పాండవులు, అభిమన్యుడు తమ తమ శంఖాలను అన్ని వైపులా కూడా వాళ్ళు ఊదుతారు. అది ఎలా ఉంది? సఘోషోధార్త రాష్ట్రాణం హృదయాన్ని విదారయత్ నభశ్చ పృథివీం చైవ తుములో అభ్యనునాదయన్. ఆ శంఖధ్వనులు ఎలా ఉన్నాయంట? భూమి ఆకాశాలను దద్దరిల్లజేస్తూ కౌరవ వీరుల అనగా ధృతరాష్ట్ర కుమారుల హృదయాలను బద్దలు చేసేలాగా ఉన్నాయన్నమాట. సో వీళ్ళ శంఖధ్వనాలు ఎలా ఉన్నాయి? వాళ్ళది గంభీరంగా ఉంది కౌరవులది. కానీ ఇక్కడ ఎవరికీ భయం వేయలేదు. కానీ ఎప్పుడైతే పాండవులు అలాంగ్ విత్ మొదటిగా శ్రీకృష్ణ పరమాత్మ ఊడతారో తర్వాత అందరూ ఊడతారన్నమాట. సో ఆ శంఖధ్వని ఎలా ఉంది అంటే అవతల వాళ్ళ సేనలు అంటే కౌరవుల వాళ్ళ హృదయాలు బద్దలు చేసేలాగా ఉన్నాయి. ఆ సౌండ్ విని అందరూ భయభీతులైపోతారన్నమాట. అంత సౌండ్ వస్తుంది. ఎవరు పాండవులందరూ శ్రీకృష్ణ పరమాత్ముడు అండ్ పాండవులందరూ అక్కడ సేనలు ఉన్న వాళ్ళందరూ పూరించినప్పుడు, అక్కడ రాజులందరూ ఈ శంఖనాదాన్ని వాళ్ళు పూరించినప్పుడు ఆ సౌండ్ అనేది అంత భయాందోళన కలిగించేలా ఉందన్నమాట. ఎవరికి? కౌరవులు.
అత వ్యవస్థితాన్ దృష్ట్వా ధాతరాష్ట్రాన్ కపిధ్వజः ప్రబుద్ధేశశ్చ సంపాదే ధనురుద్యమ్య పాండవः ఋషికేశం తదా వాక్యం ఇదమాహ మహీపతే. ఓ రాజా, అప్పుడు పాండుసుతుడైన అర్జునుడు జెండాపై హనుమంతుని చిహ్నం కలిగి ఉన్న రథంలో గాంధీవం ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడు అని చెప్తున్నారు. సో అప్పుడు అర్జునుడు ఏం చెప్తారు, అవతల వాళ్ళ సైన్యాన్ని చూస్తారు. చూసి ఎగ్జాక్ట్‌గా కనిపించదు కదా! సో దూరం నుంచి చూసి చాలా పెద్దగా ఉంటుంది. సో అప్పుడు కృష్ణునితో అడుగుతారనమాట ఇలా. ఏమని అడుగుతారో చూస్తాం. అర్జున ఉవాచ సేనయోరుభయోర్मध्ये రథం స్థాపయ మే అచ్యుత యావదేతాని నిరీక్ష్యేऽహం యోద్ధకామానవస్థితాన్ కర్మయా సహ యోద్ధవ్యం అస్మిన్ గద సముద్యమే. అర్జునుడు ఇలా అంటారంట. ఓ అచ్యుత! అచ్యుత అంటే ఆహ్, భక్తుల్ని ప్రొటెక్ట్ చేయడానికి భగవంతుడు ఎలా అయినా వస్తారు. ఎంతకైనా వస్తారనమాట వాళ్ళకి. ఇది కింద పైన అనేది ఉండదు. అంటే ఇది నేను చేయకూడదు, అది నేను చేయొచ్చు అని ఏమీ ఉండదు. భక్తుల్ని కాపాడాలంటే భగవంతుడు ఎలాగైనా సరే వస్తారు. ఎలాగైతే అర్జునాన్ని కాపాడడానికి భగవంతుడు రథసారథిగా వచ్చారు కదా! యాక్చువల్‌గా రథసారథి అనేవాడు సెపరేట్ కేటగరీ ఉంటుంది చేసేవాళ్ళకి కదా! రథాన్ని నడిపేవాళ్ళకి. కానీ భగవంతుడు నేను రథసారథిగా ఉండాలని అనుకోరు కదా! సో వాళ్ళ భక్తుల్ని ధర్మాన్ని కాపాడాలి అని వాళ్ళ భక్తుల్ని కాపాడాలంటే భగవంతుడు ఎలా అయినా కూడా వాళ్ళు వస్తారనమాట. సో అదే ఇప్పుడు మనకు కర్ణ చూస్తే వాళ్ళ రథసారథిగా వాళ్ళ పుత్రులైంటే వాళ్ళకి ఎంతో అవమానంగా ఉంటుంది. సో వాళ్ళు అది యాక్సెప్ట్ చేయరు వాళ్ళు కదా! సో అలా భగవంతుడు అలా కాదనమాట. సో అందుకే వాళ్ళని అచ్యుత అని అర్జునుడు ఇక్కడ సంబోధిస్తున్నారు. ఓ అచ్యుత! నా రథమును 2 సైన్యాల మధ్యలో నిలుపుము. తద్వారా ఈ మహాయుద్ధ రణరంగంలో నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూచే అవకాశం నాకు కలుగుతుంది. సో నేను ఎగ్జాక్ట్‌గా ఎవరెవరితో యుద్ధం చేస్తాను. అంటే అధర్మం అని తెలుసు. బట్ ఆ వైపుగా ఇంతమంది సైన్యాలొచ్చారంటే ఎవరెవరు సపోర్ట్ చేస్తున్నారు. సో వాళ్ళందరిని నేను ఒకసారి దగ్గరగా పరిశీలించాలనుకుంటున్నాను. చూడాలనుకుంటున్నానని శ్రీకృష్ణ పరమాత్మని అడుగుతారు. ఎవరు? అర్జున అడుగుతారు. సంజయ్ ఉవాచ ఏవముక్తో ఋషికేశో గుడాకేశేన భారత సేనయోరుభయోర్मध्ये స్థాపయిత్वा రథోత్తమం భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యేతాన్ సమవేతాన్ కురూనితి. సంజయుడు ఇలా చెప్తారన్నమాట ధృతరాష్ట్ర. ఎవరికి చెప్తారు సంజయుడు? ధృతరాష్ట్రుడికి చెప్తారు కదా! సో అందుకే ధృతరాష్ట్ర అర్జునుని మాటలు ఆలకించిన శ్రీకృష్ణ పరమాత్ముడు 2 సేనల మధ్య భీష్మ ద్రోణాదులకు ఎదురుగా రథం ఆపి పార్థ ఇక్కడ చేరిన కౌరవ వంశంలో అందరిని చూడు అన్నాడు. అంటే యుద్ధంలో ఏమేమి జరుగుతుందో సంజయుడు చూడగలుగుతున్నారు గదా! సో అది వాళ్ళు ధృతరాష్ట్రునికి చెప్తూ ఉంటారన్నమాట. సో అర్జున రిక్వెస్ట్ చేశారు. శ్రీకృష్ణ పరమాత్ముడు యాక్సెప్ట్ చేశారు. సో వాళ్ళేం చేస్తారు, ఆ రథాన్ని తీసుకొచ్చి మిడిల్‌గా ఆపుతారు. ఆపాక వాళ్ళు అర్జునాని పార్థ అని సంబోధిస్తారు. పార్థ అంటే పృథ కుమార. పృథ అంటే కుంతీదేవిని పాయింట్ చేస్తారు. పృథ అనేది కుంతీదేవిని సూచిస్తుందన్నమాట. సో అందుకే పృథ కుమారుడు కాబట్టి పార్థ. అందుకే భగవంతుడు పార్థ అని సంబోధిస్తున్నారు. ఎవరిని? అర్జునుని. అర్జునునికి రథ సారథిగా ఉన్నారు కాబట్టి శ్రీకృష్ణ పరమాత్మనికి పార్థ సారథి అని పేరొస్తుందంట. సో ఇప్పుడు శ్రీకృష్ణ పరమాత్మ చెప్తున్నారు, పార్థ ఇక్కడ చేరిన కౌరవ వంశీయులందరినీ చూడు అని చెప్పారంట. ఎవరికి? అర్జునుడికి చెప్పారు. తాన్ సమీక్ష స కౌంతేయః సర్వాన్ బంధూనవస్థితాన్ కృపయా పర్యావిష్టో విషీదన్నిదమబ్రవీత్. కుంతీపుత్రుడైన అర్జునుడు అక్కడ ఉన్న తన స్నేహితులు మరియు బంధువులను చూసినప్పుడు కరుణతో మునిగిపోయి ఇలా మాట్లాడాడు. సో ఒక్కసారిగా అక్కడ వాళ్ళందరినీ చూసేలకు సో అక్కడంతా ఎవరున్నారు? వాళ్ళ కజిన్స్, బ్రదర్స్, రిలేటివ్స్, గురువులు, ఆచార్యులు కదా! అండ్ వాళ్ళ పితామహులు అందరూ సంబంధికులే కదా! వేరే వాళ్ళెవరు కాదు. సో వాళ్ళందరినీ ఒక్కసారి చూసేలకు వాళ్ళకు మనసంతా కరుణతో నిండిపోయిందనమాట. సో అప్పుడు వాళ్ళు కరుణతో నిండిన మనసుతో ఇలా చెప్తున్నారు. అర్జునుడు ఇలా చెప్తున్నారు. కృష్ణ, యుద్ధాసక్తుల ఎదురుగా ఉన్న చుట్టాలను అంటే రిలేటివ్స్ చూడగానే నా అవయవాలు తడబడుతున్నాయి. నోరు ఎండిపోతుంది. శరీరం గగుర్పాటుతో కంపిస్తున్నది. గాండీవం చేతిలోంచి జారిపోతున్నది. దేహం మండుతున్నది. నిలబడ్డానికి కూడా నాకు శక్తి లేదు. నా మనస్సు తల్లడిల్లుతున్నది అని వాళ్ళకి ఆ టైంలో ఎప్పుడైతే రథాన్ని మిడిల్‌గా ఆపినప్పుడు వాళ్ళు పా కౌరవుల సేనని పరీక్షణగా చూసినప్పుడు అక్కడ ఎవరు కనిపిస్తున్నారు వాళ్ళకి? అంతా వాళ్ళ రిలేటివ్సే కనిపిస్తున్నారు కదా! లేకపోతే సోల్జర్స్. వాళ్ళకి ఏమి పాపం తెలీదు కదా! సోల్జర్స్. వాళ్ళ వైపుగా వాళ్ళు రమ్మన్నారు, వచ్చారు. సో ఇలా అందరిని చూసేలేక వాళ్ళకు కరుణాభావం అనేది చాలా లోపల నుంచి చాలా ఇదిగా వస్తుంది. అంటే శుద్ధ భక్తులు ఇలానే ఉంటారనమాట. అంటే శుద్ధ భక్తుల యొక్క స్వభావం కరుణనే అన్నమాట. మెయిన్ స్వభావం. అంటే వాళ్ళకు ఇతరులను ఎక్కువగా హింసించరు వాళ్ళు. హింస అనేది వాళ్ళకి రాదనమాట. కరుణ వస్తుంది. మరి అర్జునుడు యుద్ధంలో ఎందుకొచ్చారంటే, వాళ్ళు
అవమానపరిచుంటారు కదా! ఆ ద్రౌపదిని వాళ్ళు అవమానపరిచుంటారు. దానికి వాళ్ళు ఆవేశంలో శపథం చేస్తారు. సో, తిరిగా వచ్చాక కూడా వాళ్ళు రాజ్యం ఇవ్వరు. సో, అందుకే వాళ్ళు యుద్ధం చేయాల్సొస్తుంది. ఓకే. దే హావ్ కమ్. ఓకే. యుద్ధం చేయాలి మనం అని చెప్పి వస్తారు. బట్ ఎప్పుడైతే మిడిల్‌గా వచ్చి అందరిని చూస్తారో, సో, వాళ్ళకి ఆ భక్తి స్వభావం అనేది బయటికొస్తుందన్నమాట. ఆ కరుణతో వాళ్ళ మనసంతా నిండిపోతుంది. అప్పుడు ఆ ఫీలింగ్ వాళ్ళకి ఆ టైంలో కలిగిన ఫీలింగ్స్‌ని ఆ శ్రీకృష్ణ పరమాత్మతో వాళ్ళు షేర్ చేసుకుంటున్నారు. సో, ఎలా ఉన్నాయి ఆ ఫీలింగ్స్ అంటే వాళ్ళ అవయవాలన్నీ తడబడుతున్నాయి. సో, అవయవాలు కంపిస్తున్నాయి. అంటే చేతులు, కాళ్ళు వణికిపోతున్నాయి. నోరైతే ఎండిపోతుందన్నమాట. దేహం మొత్తం కంపిస్తుంది. వెంట్రుకలంటే గూస్ బంప్స్ రోమాంచాలంటే వెంట్రుకలు ఇలా పైకొస్తాయి కదా! మనకేదైనా సర్ప్రైజింగ్‌గా, యాంక్సైటీగా అనిపించినప్పుడు ఇలా గూస్ బంప్స్ ఒస్తాయి కదా! వెంట్రుకలు పైకి లేస్తాయి. అలా వాళ్ళకు ఆ ఫీలింగ్ వల్ల ఆ వెంట్రుకలనేవి అలా పైకి లేస్తున్నాయన్నమాట. ఆ చేతులనేవి జారిపోతాయి. అంటే గాండీవం వాళ్ళు పట్టుకున్న చేతిలోంచి గాండీవం కూడా జారిపోతుంది. అంటే చేతిలో కూడా శక్తి లేదు వణకడం వల్ల. అండ్ చర్మం మండుతుంది. చర్మం అంతా మండిన భావన వాళ్ళకి కలుగుతుంది. కాళ్ళు నిలబడలేకపోతున్నాయి. అండ్ మనసు మైమరిచిపోతుంది. అంటే కళ్ళు తిరిగిపోతున్నాయి. ఫెయింట్ అవుతామని చెప్తాం కదా మనము. సో, అలా వాళ్ళకి మొత్తంగా ఈ అన్ని ఫీలింగ్స్ అక్కడ కలిగాయి. ఎప్పుడు ఒక్కసారిగా వాళ్ళు కౌరవుల సేనను మొత్తం పరిశీలనగా చూసినప్పుడు వాళ్ళకి ఇవన్నీ భావనలు కలిగాయన్నమాట. ఎవరికి? అర్జునుడికి. అప్పుడు వాళ్ళు ఇలా చెప్తారు. నచ శ్రేయో న పశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖానిచ. ఓ కృష్ణ ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా ఇక్కడ చెప్తున్నారు నా వాళ్ళు. రైట్. నా అనే భావన ఇక్కడ చాలా స్పష్టంగా ఇక్కడ మనకు తెలుస్తుంది. నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోలేకున్నాను. సో, అప్పుడు అక్కడ వాళ్ళకి మొత్తంగా ఏంటంటే వాళ్ళకి ఆహ్, ఈ సెన్సెస్ వల్ల కలిగిన ఈ భావాలన్నీ వాళ్ళకి కలిగాయి కదా! సో, అందుకే వాళ్ళు అంటున్నారు కృష్ణ పరమాత్మతో. సో, వీళ్ళందరూ నా రిలేటివ్స్, ఫ్రెండ్స్, నా గురువులు, ఆచార్యులు, మా పితామహులున్నారు. వీళ్ళందరిని చంపడం ద్వారా ఏం శ్రేయస్సు కలుగుతుంది? సో, వీళ్ళందరూ చనిపోతారు. ఎందుకంటే అధర్మం ఎప్పటికీ గెలవదు కదా! సో, వీళ్ళందరిని చంపడం వల్ల మాకేమొస్తుంది? మాకేం శ్రేయస్సు కలుగుతుంది? నేను తెలుసుకోవాలనుకుంటున్నాను. కావున తదుపరి విజయం కానీ, రాజ్యం కానీ, దాని వలన కలుగు సుఖములు కానీ నాకు అక్కర్లేదు. సో, వీళ్ళందరిని చంపడం ద్వారా మాకేమొస్తుంది జనరల్‌గా విజయం లభిస్తుంది. విజయం వస్తే ఏమవుతుంది? రాజ్యం వాళ్ళకి దక్కుతుంది. ఆ సింహాసనం. కదా! దానికోసమే ఫైటింగ్ అంతా జరుగుతుంది ఇప్పుడు. సో, దీనివల్ల ఓకే మాకు లభిస్తుంది. దానివల్ల ఏం సుఖం ఉంటుంది మాకు? జనరల్‌గా చెప్తారు సుఖం అంటే సంతోషం. జనరల్‌గా మన దగ్గర మన హ్యూమన్ టెండెన్సీ నేచర్ ఎలా ఉంటుందంటే, ఇప్పుడు మన దగ్గర ఏదైనా ఉందనుకోండి, మనం దాన్ని ప్రెజెంట్ చేయాలని చూస్తాం. అందరికి చూపియాలని చూస్తాం. అలాగే ఎత్తి పెట్టుకోవాలనుకోం కదా! ఇప్పుడు చూడండి మనం కూడా ఏదైనా మన ఉన్న స్తోమత ఎవరున్న స్తోమతలో వాళ్ళు పెళ్ళిళ్ళవ్వచ్చు, ఫంక్షన్స్ అవ్వచ్చు అందరిని ఇన్వైట్ చేసి గ్రాండ్‌గా చేసి వాళ్ళకున్న దాన్ని ఏదో చూపించాలనుకుంటారు 10 మందికి. అవునా కదా! కదా! ఈవెన్ బర్త్‌డే పార్టీ అవ్వచ్చు. మాకు ఉన్నదాన్ని వాళ్ళు 10 మందికి చూపించాలనుకుంటారు. కదా! ఇది జనరల్‌గా హ్యూమన్ టెండెన్సీ నేచర్. అంటే వాళ్ళ సుఖం, వాళ్ళ సంతోషం మిగతా అప్పుడు వాళ్ళ దగ్గరే ఉంటుంది. బట్ ఏదైనా ఫంక్షన్ అవి జరిగినప్పుడు అందరూ రావాలి. రిలేటివ్స్, నెయిబర్స్, ఫ్రెండ్స్, రిలేటివ్స్ అందరూ రావాలి కదా! సో, అందరూ రావాలి. మనం వాళ్ళ ముందు మనది ప్రెజెంట్ చేయాలి. రైట్? అండ్ వాళ్ళకు మనం ఇవ్వాలి. వాళ్ళు స్వీకరించాలి కూడా. ఇది కూడా ఉంటుంది. కదా! ఇలా అప్పుడే సుఖం అనేది అందరికి లభిస్తుంది కదా! వాళ్ళందరూ ప్రైజ్ చేసినప్పుడు ఎంతో హ్యాపీ ఫీల్ అవుతారు అందరూ కదా! వచ్చిన వాళ్ళు పెళ్ళికొచ్చిన వాళ్ళు పొగిడినా, ఏదైనా పార్టీకొచ్చిన వాళ్ళు పొగిడినా, అరేంజ్ చేసే వాళ్ళకి హ్యాపీ ఉంటుందా లేదా? డెఫినైట్‌లీ కదా! సో, హ్యాపీ ఫీల్ అవుతారు. ఇదంతా ఈ తాలూకు సుఖమంతా మాకెలా ఉంటుంది కదా! వీళ్ళు కూడా ఇప్పుడు అందరూ చనిపోతారు ఇక్కడ రిలేటివ్స్, మా గురువులు, ఆచార్యులు అందరిని చంపేసుకుంటాం మేము. మా బ్రదర్స్ అందరిని. సో, మేము వీళ్ళు చనిపోయాక మాకొచ్చే రాజ్యం వల్ల మాకేం సుఖం ఉంటుంది? అసలు ఏం శ్రేయస్సు కలుగుతుంది మాకు? నేను తెలుసుకోవాలని అని అనుకుంటున్నారనమాట. అని వాళ్ళు తన ఫీలింగ్‌ని శ్రీకృష్ణ పరమాత్మతో చెప్తూ ఉన్నారు. ఇంకా అంటున్నారు పాపమేవాశ్రయేదస్మాన్ హత్వైతాన్ ఆతతాయినః తస్మాన్నర్హా వయం హంతుం దార్తరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖినః శ్యామ మాధవ. ఇటువంటి దుర్మార్గులను చంపినచో మాకు పాపమే కలుగును. ఆబ్వియస్లీ వాళ్ళు దుర్మార్గులే. లేదనేది లేదు. కానీ వాళ్ళని చంపితే కూడా మాకు పాపమే గదా! అటువంటి దుర్మార్గులను మా చేత్తో చంపితే మాకు పాపమే కదా వస్తుంది. కనుక ధృతరాష్ట్రుని పుత్రులను మరియు బంధువులను చంపటం మాకు తగదు. సో, వాళ్ళు అంటున్నారు. సో, వీళ్ళని చంపడం మాకు తగదు. అంటే పాండవులైన మాకు తగదు. ఓ మాధవ సంబంధికులను చంపడం వలన కలిగే లాభమేమి? మేము సుఖంగా ఎలా ఉండగలము? అని మళ్ళీ తన ఫీలింగ్‌ని చెప్తున్నారు. సో, ఏం సుఖం ఉంటుంది? అండ్ వీళ్ళని చంపడం అంటే ఇంత దుర్మార్గులను చంపడం కూడా మాకు పాపమే కదా! సో, ఇది మాకు ఎందుకు? అంటే మా పాండవులకి ఈ పాపం ఎందుకు? అని భగవంతుని వాళ్ళు అడుగుతున్నారు. మాధవ అని సంబోధిస్తారు.
లక్ష్మీపతిని మాధవ అని సంబోధిస్తారు. అండ్ రాజ్యాకాంక్ష పరులైన కౌరవులు వంశనాశనం, మిత్రద్రోహం వల్ల కలిగే పాతకాన్ని గ్రహించలేకపోతున్నారు. ఓ జనార్దన! వంశ వంశక్షయం వల్ల వచ్చే దోషాన్ని బాగా తెలిసిన మనమైన ఆ పాపం నుంచి ఎందుకు తప్పుకోకూడదు? సో, ఇప్పుడు అంటున్నారు, ఇంతకుముందు మామ అన్నారు. ఇప్పుడు మనం అని అడుగుతున్నారు. అంటే ఇప్పుడు రాజ్యాకాంక్షాపరులైన కౌరవులకి రాజ్యమే కావాలా? ఇంక మిత్రత్ర ఎవరు ఏమైపోయినా వాళ్ళకి పట్టింది లేదు కదా! కానీ మనకు తెలుస్తుంది ఇంతమంది సోల్జర్స్ అమాయకంగా వాళ్ళందరూ చనిపోతున్నారు. రైట్? సో, దీనివల్ల ఏంటంటే వంశనాశనం, మిత్రద్రోహం అనే పాతకాలు వస్తాయి. సో, అది కౌరవులు గ్రహించలేకపోతున్నారు. కనీసం మనమైనా దీన్ని గ్రహిస్తాం కదా! సో, అందుకే దీన్ని ఎందుకు చేయాలా మనము? దీని నుంచి తప్పుకోకూడదా? ఇంత పాపం మనం ఎలా చేయాలా? సో, అమాయకమైన వాళ్ళని ఎంతో మందిని మనం సంహరిస్తాం. సో, ఆ పాపం మనం ఎందుకు మూట కట్టుకోవాలి? సో, మనం ఈ యుద్ధం ఎందుకు చేయాలి ఇప్పుడు? తప్పుకుంటే సరిపోదా యుద్ధం నుంచి అని భగవంతుడిని అడుగుతున్నారు. కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతనః ధర్మే నష్టే కులం కృత్స్నం అధర్మో అభిభవత్యుత. వంశనాశనంతో ప్రాచీన కుల ధర్మాలు నశిస్తాయి. కుల ధర్మాలు నశించిన వంశమంతటా అధర్మం అలముకుంటుంది అని అర్జునుడు చెప్తున్నారు. కదా! సోల్జర్స్ అందరూ కూడా అలా చనిపోతే అక్కడ ఎవరంతా వాళ్ళ వంశం అనేది నాశనం కదా! అప్పట్లో ఏంటంటే ఫ్యామిలీకి పోషించే వాళ్ళు ఒక్కలే కదా! ఫ్యామిలీ హెడ్ ఎవరు? భర్త ఎవరైతే ఉంటారో వాళ్ళే ఆ ఫ్యామిలీనంతా పోషిస్తూ ఉంటారు. ఇప్పుడు వాళ్ళందరూ యుద్ధంలో మరణిస్తే వాళ్ళ ఫ్యామిలీ పరిస్థితి ఏంటి? వాళ్ళ వంశం పరిస్థితి ఏంటి? వాళ్ళు ముందుకెలా వెళ్తారు? వాళ్ళ పోషణ ఎలా జరుగుతుంది? సో, అలా వాళ్ళు సింగిల్‌గా మిగిలిపోయినప్పుడు గెలిచిన వాళ్ళు ఎందుకంటే ఆహ్, సింగిల్‌గా లేడీస్ వాళ్ళ ఫ్యామిలీని రన్ చేసుకోలేరు. మరి వాళ్ళు గెలిచిన ఒకవేళ మనకి రాజ్యం వచ్చినా కూడా వాళ్ళ పోషణ ఎలా అంటే ఇతరత్రా ఎవరైనా ఉంటే కూడా వాళ్ళని ఈజీగా ప్రలోభపరచొచ్చు కదా! సో, అలా పరిచినప్పుడు వాళ్ళకి కలిగే సంతానం ఎలా? సో, వాళ్ళు కంప్లీట్‌గా అధర్మ పరులవుతారు. కుల ధర్మాలు కూడా అక్కడ నశించిపోతాయి. సో, ఇదంతా మనకు అర్థమవుతుంది అని కృష్ణ పరమాత్మతో అర్జున చెప్తున్నారు. సో, ఇదంతా కూడా అధర్మం అంతా కూడా వంశం అంతా కూడా అధర్మం అనేది అలుముకుంటుంది కదా! అని అడుగుతున్నారు. చెప్తున్నారు. యది మమ ప్రతీకారం అశస్త్రం శస్త్రపాణిః ధాతరాష్ట్రారణే హన్యం తన్మే క్షేమతరం భవేత్. నిరాయుధుడును ప్రతీకారం చేయని వాడును అయిన నన్ను ఆయుధాలు ధరించిన ధృతరాష్ట్రుడు ధృతరాష్ట్రుడు నన్ను యుద్ధ భూమిలో వధిస్తే అది నాకు మంచిదే అవుతుంది. అంటే ఇదంతా చేసేదానికన్నా, ఇంత పాపం మూట కట్టుకునే దానికన్నా నేను నిరాయుధుడనై అంటే నా శస్త్రాలను త్యజించి కౌరవుల చేతిలో నాకు మరణం పొందినా కూడా నాకు సంతోషమే అని అర్జున చెప్తున్నారు. సో, సంజయ ఉవాచ మళ్ళీ ఇప్పుడు సంజయుడు ఇదంతా ఎక్స్‌ప్లెయిన్ చేస్తున్నారు కదా! సో, మళ్ళీ అందుకే సంజయ్ ఉవాచ వస్తుంది. సంజయ ఉవాచ ఏవముక్తార్జున సంఖ్యే రథోపస్థముపావిశత్ విసృజ్య సహస్రం చాపం శోక సంవిఘ్న మానసః. సంజయుడు ఇలా చెప్తున్నారన్నమాట ధృతరాష్ట్రుడితో. యుద్ధ భూమిలో అర్జునుడు ఇలా మాట్లాడి అంటే తనకు కలిగే డిఫరెంట్ ఫీలింగ్స్‌ని శ్రీకృష్ణ పరమాత్మతో షేర్ చేస్తారు కదా! అది చెప్తున్నారు. అర్జునుడు ఇలా మాట్లాడి తన ధనుర్బాణాలను పక్కన పెట్టి మనసు దుఃఖంతో మునిగిపోగా రథంలో కూర్చున్నాడు. అంటే అర్జునకి మనసంతా ఒక్కసారి కరుణ, దుఃఖంతో నిండిపోయిందన్నమాట. సో, అలా వాళ్ళు గాంధీవాన్ని వదిలేసి ఒక ఫెయింట్ అయిన ఒక స్థితిలో వాళ్ళు రథంలో కూర్చుండిపోతారు. సో, కూర్చునే ముందు వాళ్ళ ఫీలింగ్స్ అంతా కూడా కృష్ణ పరమాత్మనికి, ఆ శ్రీకృష్ణ పరమాత్మనికి వాళ్ళు షేర్ చేస్తారు. షేర్ చేసి అలా రథంలో కూర్చుండిపోతారు. సో, మొత్తంగా మనం చూస్తే ఈ మొదటి అధ్యాయంలో అర్జున ఫీలింగ్స్ మెయిన్‌గా చూస్తాము. అది కరుణ, భోగం, పాపభీతి, వంశనాశనం. కరుణ అంటే వాళ్ళందరూ అన్నెసెసరీగా దీంట్లో పాల్గొంటున్నారే, అన్నెసెసరీగా వాళ్ళందరూ చంపబడతారే అని ఒక కరుణ భావన. అండ్ అండ్ ఇంకా పాపభీతి అంటే వీళ్ళందరిని చంపడం వల్ల పాపమే అంటుతుంది తప్ప మాకేమవుతుంది? అని ఇంత పాపం మేము చేయాలా? అని ఒక ఫీలింగ్. తర్వాత ఇంత చేస్తాము, మేము గెలుస్తాము, రాజ్యం వస్తుంది. తర్వాత మాకేం సుఖం మిగులుతుంది? ఏం శ్రేయస్సు కలుగుతుంది? అండ్ ఏం సుఖం మిగులుతుంది మాకు? అన్నట్టు భోగం అంటే ఇదన్నమాట. అండ్ నెక్స్ట్ వంశనాశనం. ఇదంతా ఇంతమందిని చంపడం వల్ల వాళ్ళ వంశ పరిస్థితి ఏంటి? వాళ్ళ వంశనాశనానికి మేము దారితీసిన వాళ్ళమవుతాం. సో, వంశం నాశనం అయిందంటే ఇంకా వాళ్ళకి పురోగతి అనేది ఉండదన్నమాట ఆ వంశంలో వాళ్ళకి. దాని తర్వాత కుల ధర్మాలు కూడా నశిస్తాయి. ఎందుకంటే పోషణ సరిగ్గా ఉండదు. అండ్ పోషణ లేనప్పుడు ఇండిపెండెంట్‌గా ఉన్న లేడీస్ మీద చాలా ప్రలోభానికి గురవుతూ ఉంటారు కాబట్టి, సో, అప్పుడు వాళ్ళకి అధర్మ పరులయిపోతారు. సో, వాళ్ళకి కలిగే సంతానం అంతా కూడా అధర్మ పరులే అయ్యుంటారు. సో, అప్పుడు ఎవరు ధర్మాన్ని ఆచరించే వాళ్ళెవరు ఉండరు అని వాళ్ళ ఫీలింగ్ అన్నమాట. ఎవరిది? అర్జున. సో, ఇలా 4 ఫీలింగ్స్ మనం చూస్తాము. సో, దీని ఫీలింగ్స్ వల్ల ఏంటంటే యుద్ధం చేయాలా? వద్దా? అనేది ఒక అనిశ్చితి అనేది ఉంటుంది. ఇది మనం రెండవ అధ్యాయంలో ఇదొక శ్లోకం చూస్తాం. మొత్తంగా 5 ఫీలింగ్స్ ఉంటాయి అర్జునకి ఇక్కడ. సో, అది ఫస్ట్ చాప్టర్‌లో మనం చూసేది.
సో జీవితంలో మనకి ఎటువంటి సందేహం కలిగినా ప్రామాణికమైన గురువుని మరియు భగవద్గీతను ఆశ్రయించాలి. సో ఎందుకంటే ఇక్కడ అర్జునకి డౌట్ వచ్చేసింది కదా! సో అందుకే వాళ్ళు ఏం చేశారు, శ్రీకృష్ణ పరమాత్మని అడిగేసారనమాట. వాళ్ళ ఫీలింగ్స్ అన్ని షేర్ చేసి, ఇప్పుడు అవసరమా యుద్ధం చేయడం? తప్పుకుంటే సరిపోలేదా? అని చెప్పి వాళ్ళు అలా రథంలో కూర్చుండిపోతారు. సో ఎందుకంటే వాళ్ళు అడిగారు. సో ఇప్పుడు కృష్ణ పరమాత్మ వాళ్ళకి చెప్పాలి. అంటే మనకు కూడా లైఫ్‌లో ఏదైనా ప్రాబ్లమ్ వచ్చినప్పుడు ఒక ప్రామాణికమైన గురువును మరియు భగవద్గీతను మనం ఆశ్రయించాలి. భగవద్గీతలో అన్ని ప్రాబ్లమ్స్‌కి సొల్యూషన్ అనేది ఉంటుందన్నమాట శ్లోక రూపంలో. సో యూ హావ్ టు అండర్‌స్టాండ్ దాంట్లో ఉన్న సారం మనం అర్థం చేసుకోవాలి. అప్పుడు మన ప్రాబ్లమ్స్ మనమే సాల్వ్ చేసుకోవచ్చు. ఇంకొకరి హెల్ప్ కోసమో ఇతరత్రా నన్ను ఎవరైనా కాపాడాలి, నాకేమైనా సాల్వ్ చేయాలని ఎదురు చూడాల్సిన అవసరం ఉండదు. ఓకే. హరే కృష్ణ. అది మనం టేక్ అవే ఫ్రమ్ దిస్ వన్ టుడేస్ చాప్టర్. సో ఈరోజు అధ్యాయం అయింది. ఎవరికైనా ఏమైనా ప్రశ్నలుంటే మనం చూస్తాం. హరే కృష్ణ. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, హరే రామ, రామ రామ హరే హరే. సర్వం శ్రీకృష్ణార్పణమస్తు. హరే కృష్ణ. సో ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే హ్యాండ్ రైజ్ చేయండి. లేదు అంటే చాట్ బాక్స్‌లో అయినా పెట్టండి. హరే కృష్ణ. ఎవరికేం డౌట్స్ లేవా? హరి బోల్. ఏం లేదు మేడం. ఓకే. ఫైన్. సో ఎవరికి ఏమీ డౌట్స్ లేవు హరే అంటే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. అర్జున విషాద యోగం ద్వారా మనం తెలుసుకోవాల్సిన లైఫ్ స్కిల్ ఏంటి? తెలుసుకునేదంటే సెన్సెస్ గ్రాటిఫికేషన్ లో ఎప్పుడైనా ఎవరైనా పడిపోగలరు. అర్జున ఎప్పుడు సెన్స్ గ్రాటిఫికేషన్ లో పడిపోయారు. సో ప్రేమ మోహంలో పడిపోయారు. సో వాళ్ళకి అందరు రిలేటివ్స్ అంతా అఫెక్షన్ లో పడిపోయారు అనమాట. అది ప్రతి ఒక్కరికి వాళ్ళ లైఫ్ లో ఉండనే ఉంటుంది. దానివల్ల ఎన్నో ప్రాబ్లమ్స్ వస్తూ ఉంటాయి. సో అది ఇప్పుడు అర్జున కలిగింది. సో దాన్ని ఎట్లా ఓవర్కమ్ చేయాలనేది మనం ముందు చూస్తాం అంతే. ఓకే. అంటే ఇక మనం కూడా ఈ కామ క్రోధలో మోహం మదమాత్సర్యాలనే కౌరవులతో ఫైట్ చేయడానికి సిద్ధంగా ఉండాలి. సిద్ధంగా ఉండాలి. మనకు అన్ని కలుగుతుంటాయి కదా మన జీవితంలో. సో అన్ని కలుగుతాయి. సో ఎట్లా మనం తీసుకోవాలనేది మనం ముందు చూస్తాం. హరే కృష్ణ. హరే కృష్ణ. శ్రావణి మాతాజీ. శ్రావణి మాతాజీ అన్మ్యూట్ చేసుకో. హరే హరే కృష్ణ. కొంచెం శ్లోకాలు కొంచెం స్లోగా చెప్తే బాగుంటుందేమో అనిపించింది మాతాజీ. శ్లోకాలకి టైం ప్రొలాంగ్ అవుతుంది మాతాజీ. స్లోగా చెప్తే అందుకే శ్లోక రిసిటేషన్ 5 o'clock ఉంటుంది కదా. శ్లోక రిసిటేషన్ 5 o'clock అందుకే పెట్టాము. బట్ ట్రై చేస్తాను, నిదానంగానే చెప్తాను. చాలా స్పీడ్ గా వెళ్ళానా. రేపు ట్రై చేస్తాను నిదానంగా. ఏంటంటే స్లోగా చెప్తే 1 hour లో కవర్ చేయడం కష్టమైపోతుంది. అంటే కొంచెం ఈజీగా ఉంటుంది కదా నేర్చుకోవడానికి, మీరు కొద్దిగా స్లో చెప్తే. ఓకే. అంటే నేను చెప్పేటప్పుడు రిపీట్ చేయడం కష్టమేమో. మీరు శ్లోక రిసిటేషన్ 5 o'clock జరుగుతుంది. అటెండ్ అవ్వండి. ఒకవేళ అది లేదు అంటే ఈవినింగ్ 5 o'clock కూడా శ్లోక రిసిటేషన్ క్లాస్ ఉంటుంది. అక్కడ మీరు నిదానంగా చెప్తారు, నేర్చుకోవచ్చు శ్లోకాస్. దాన్ని గ్రూప్ లో షేర్ చేస్తాము. అది ఈవినింగ్ 5కి అవుతుంది. సింధుర మాతాజీ. ఓకే. నేను షేర్ చేస్తాను గ్రూప్ లో. ఈవినింగ్ 5కి ఉంటుంది. కుదిరితే అటెండ్ అవ్వండి. ట్రై చేస్తాను. రేపటి నుంచి కొంచెం నిదానంగా చెప్పడానికి ట్రై చేస్తాను. హరే కృష్ణ. అంటే మాతాజీ ఈవినింగ్ తెలుగు వాళ్ళకి 5 o'clock ఉంటదంటారా?